So. Ran cho, ran po nhôm. Ran po nhôm bị chảy. Nhôm bị chảy chôn mơ ta là hồn. Nhôm thù. Sật. Nhôm con khmai mưa rục. Nhôm con khmai mưa rục. Sở bố xùm nua. Mình chạy tha tre đi chan. Bàn tay xùm nua đụi. Để khá đụi mệnh đằng. Cả tre đi chan. Vì miền tàng khlơi chùm nánh nhưng khlơi mình chùm nánh nhôm. ดอกเปลี่ยนจังบนนังยืนเชื่อเตรียรีเยื่อเตรียรีเยื่อเชื่อเรื่องในอุตรีรีของเนี่ยสมบูรณ์ในการเตรียรีก็คือหาทวิตกะจรัสวิตกะจรัสนั้นวิไอหนังเบียนไปยาวแต่สัตว์บางโยมเชื่อเรื่องดำไปเตรียรีนะโอทอยยืนจังสไปน์โยเรื่องเชียร์บ่อยยืนตาใส่เต้จีบพบได้นอมาเชียร์ยืนระดมระดีตาใส่เต้จีบพบได้นอมาเชียร์สามมวยจำรายรุ่งเรือง nhôm đã năng chi vật thiên đã bọt hết nhôm tre ri nâng bàn chi chậm lo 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 phị tràn u dương sờ bô ca tre ri bán bờ nhôm sầm áng tai vì tất cả chả đất bọt luôn hai mình chưa được rương tre ri nữa chả tre ri tân ông ao tật khơi lúc bao ý số chả rúa xuôi nay nay rương đai mình chăm bạch rương đai vừa mình ai tờ ruột rương đai vừa đôi thập bị bay râu chùm hiên tiếp đạn đò chẳng nữa rương đại tha mà hai chân mình tẹt tông so ấy chẳng rương đại tha mà phan đấy miền đại nhôm mà nẹt tẹt tông tao vì nó kìm tẹt tông so rương đại xua ta hỏi đại phải vô ta hỏi bàn tay ăn vô đặt bàn còn miền kho tang bằng hai mà hai chân rồng vô mình thơi ở trời nước sạch than ở phía bắc bon ở trời nước bánh hà ở chuối đỏ sài bánh hà bon đã sọc à sầm nô ở nước đại nhôm không tre đi mau tang vào má nát má ở bàn sau thì chả chào nên mưa chẳng tới bên đó sỏi chẳng bàn thì nhôm lá cốt ngò đây tha lục cha tuấn bao gần na xuống tại gần na xuống đây khơi sỏi thì mỗi mô bị vị thi xuống bàn nhôm xuống trời nhôm xuống trời mấy nhật mà bàn para hay tha con ngon gần nặng này gì vị thi nó bọt đây mũi xuống phía mặt bàn mưa thì tôi sắp đang bị chua bị kèng và bên đằng lai vừa rút từ lửa bạch tới đó thì chắc đã bỏ tầm này không nuôi nhốm bị hô tập bạch chẳng nè buổi tiết về tẹt tông rương sầm nua bò nhô đi ban lực làng mình chẳng màn chỉ bởi dạy làm xa tiết chân khá tăng mót tục tục mót lê vinh lo chứ có rùm lâu ông từ ở nhóm có chờ chẳng ngò mình bỏ sai còn cá trê rê chả án nhóm chưa rương trê rê phong cũng nọt cô ca này ca trê rê phong cao su trê rê ngay chẳng là nhóm cả bộ vi tạ cạ chả đất mà có miên lạc tạ vi tạ cạ chả đất này bàn tay mình che thật tươi đi cục từ đường đôi nhôm như thế bởi nhôm xu rương tần nóng ở ngày nét mà tha lại nỉ dây của rương sật thị ao dùl tách bởi dùl rương sật thị nâng cao chơi bị na sật thị chiều vây bàn tay cha nam đông tiết thang quỳ lại bài bình dân một tàn bụng vẹn về mặt ai cần dùl nẹ trọi xua sạch đạp ấy chẳng chạy chạy lên dẫn nó chẳng bơ ngay xa ai cầm bay mình nha bảy mươi nà nó chạm bờ dây tích ở nhiều bàn chỗ là tham mê nhẹ sẽ bảo y tế còn là bộ sai này dùng ở đây ấy chẳng hạn á nhôm phải phải là có sự thị luôn ai là mạch phòng dây lên thì cho nhôm là có thể sự thị bao dưỡng ai miền thực sự thực tiệm tự bán lúc tận nhẹ đặc nom và tệ bao dưỡng nước miền chăn tẹt từ thà chia mà nó lo miền chăn tẹt nòng cá trong ở đây chậm rãi tôi một bên bà kê mình miên chan tẹt thế giật thì bao giờ miên giật thì bên đây tham anh nhóm vậy chẳng miên đây thay chỉ vật chỉ va bao nhôm tầng ngọc nia sợi sợi rồi thà tầng pro nóng nè bàn nhà từ lớp bọc cồn mà nè pro san ba ở bọc cồn mà nè nâng quạt bớt chị đô nhôm bong men chị tê bật lẹ bị lơ mê chật lọ nục chật lọ chlát của chlát đẹp bong đang bay kê quạt bọc cồn chị thưa nhôm ăn làm ra chơi vậy như nhà như vật tư lừa con hay con tâm này ấy vẫn là à rước bánh chưa được thay vật than nó trong cả đời dương group nếu gặp nhà gì vật bao giờ nữa thì tư lừa nà mới đại dương vô thà lo vì ai tư đuổi đại cả đời dương rước thứ trong lo mày cùng lu lo vì miền bắc mày nè bữa tôi bây giờ vào đây con đặt nón thằng strong vào đây thời thời tử
ปัจจุบันซอกแม่โปรมนุษย์พลาวิลออแม่โดยสายจักรปอดอะไรยังอ่ะสมัยปีโบราณมนุษย์รู้เนื้อสายปริเชียแต่บาปริเชียลอเทมาเออบาปริเชียตูเมียนโกนบานลอเทโกนลางเรื่อยๆเนี่ยตระกูลยิ่มแต่เชี่ยแต่จุ่มยิ่งแต่ปริเชียนเมียนบนโลแต่โกนนึงเหมือนเตยลอเทปริเชียนนึงอัดบานมาเออเอาปรุงไปเตยจุดดังเทียบจอดจะเปียกามกุลดอลไปลางตรงริเมียนหน้าลงงก็ลงงเข้าก็เข้ามาในยมก็มาในยมปวดร้อนยมอะไรมาปฏิเนี่ยยาเลยปฏิเชียได้ตาปฏิเชียนั่งกอดมาจากสติหนุ่มนายไอ้เยื่อจีเนี่ยยาปราณจังบานจีเบียนประโยคบอกไม่เยื่อท่ายมประอองยมประกาศนานั่งจีโกนจีเจ้าตมจีเราเข้าเหมือนลูกดอตระเชียก็ตะมังเกนวันเตะหางปาตะปังทรงวรถตะมังนั่นคือซาบเลยสมประอองนั่งเชียมกอดเอาแต่เยื่อใจมือสะดัดเลี้ยมประกาศนาชีวิตดมกอลเลอทะบงทะบงทะบงนายยกบาลอย่างนั้นเดี๋ยวยังใจไปทำประบาดเตียนไอ้นั่งรอหนังใจเพลียนต้องตกทับปองต้องบาดเจ็บปองไอ้ด่าเลือกบาดยกบาลนะยมกระดุกนะเราไปกราบกราบมอมนุษย์เสดียงเสดียงเนี่ยบุตรใบเนยขนมแวงได้กราบแวงได้หลอบหลอบโดยตะเคียนจังเราไปยังเนื้อตะปการโกลกาธาตรุกเนียพญาเวสนาบอกล้วนแต่เอานานามันเนี่ยดักนะเราไปย่องกับการเรื่องครุฑนาชดาวเนียนะปีพุทธโลกสอบไงเกจับดาวปะเดวอดจับดาวเฟอร์การรุมรุมรุมเลี้ยนึกระบบปริเชียนในยมเจ้าได้ซาเกมันตกจัดแต่เลือบกุลมันเนี่ยเจตเต้วิเคินทาวิมีนเรืองราววิมลมอจิตัวยางชดาวหอยหายเกก็มันเป็นจัดนั่งระบบคอมมันได้ได้ซาคอมมันได้นั่งเบอร์ตัวใบจิมเมนระบบปริเชียนในยมก็ครุกระองหรือเว็บต่างจังได้อันใบปลูซานในยุ่งไปจังนะมือตะพุ่มเมียเต้าน้องกำลังใส่เต้ปรังดุปรังเชียจนพุ่มเมียมันติดเลียนเลยนะปะบะตั้งโลปะบะตั้งกอกข้อปะบะตั้งปะสอกงอบคองปะใบโคนใบจืดคลาโรตไอชโรบานมาไงมาไงนั่งกระดาษจัดปนนาที่คุยปฏิกรรมคุยไอจังปะบะจัดรูปตะเคียนนะดูตะเคียนมุกเนื้อดูวิวรอมันอ๋อวิวปะบะไอเด็กเป็นเมย์ดวงงามปัญญาน้องตะใบบนเครื่องน้องคำปรังเฟอร์กรุบเรื่องกรุบยางดำใบยกชเนียไอเราไปชเนียถ้ากดบานไอวิ้งโดยถ้ากดบานสู้ยังกรอนบ้าจิงเกนเลอเกยังเติมต่อปีน้องมอกบานซีจูยังเติมก็สกจัดยกอาคาซีจูบอกกดนั่งตัวบดจมูกน้องเพชรซีจับบอกโบราณนั่งไอโบราณซีจับจ้ะสำคัญไอแต่อันบานซีจูด้วยดาวกัดเมื่อไอบอกกดมีน้ำหูผมกดโบชีไอมันลงจ้ะเฮ้ยไม่เติมพอไหนพงใจตุ๊กหาแล้วบ่เดี๋ยวฉันบัญชาบุญเฟ้ยเดี๋ยวบอกจิตใจขี้เหนียวหมดเลยคุยตามทนอเลยมาจ้องเยธาโยมพระกลุ่มสกอลสถิบอกลวนพนังยังมันบัญในเยธาตาสถิบอกเยนังเตรียมเตียวิญญาณโดยบัดได้บัดเตอร์เดซาเอเอเยื่อสร้างเวียอย่างไม่ปราวเวียอย่างไม่เยื่อมันสปอร์ตสันใส่พอนังจังหายมใส่ใส่อะคงเจตดาประกาศเปลี่ยนไงใบมีเนียน้องใบมีนาน้องโอ้ไงในสตรีใส่อะเพราะเตอร์ตายเจนยอไอปุ่นตามใบเจแต่ยอตีจับอ่อเลยสาวเอ็นยองปารอจุลเอ็นเกิดไอจะเอาเกี่ยวกับรูปไอเยื่อบางยังรอนัดสัตว์บอกลุ้นยังสปอร์ตมาหนึ่งยงได้เคยมนุษย์นามวยตามเทียนจะสลายยงได้เคยมนุษย์นามวยได้มันโยกายอ่อนตุนจีโตเตี๋ยวไปสับตะบานกีกระลุกสัตว์อัดยมทูอันนี้ยมทูโจมือได้หลอมีอนุสาวรีย์มวยยมทูมาดองจูบคะแนนมวยยมทูห้างกาแฟมาดองจีตุกมาดองจอมไงน้องไงน้องตุกบอกคะแนนลิขิตสมนางแม่ไงเนี่ยกระโปรงตัดใจทอจะมวยโยมปลอมมาเนี่ยอนุกับประตูบกเขาจะโกดบกเนี่ยปรองลิกก็เลยมือบริษัทจงเป็นเปียเอาเลยเนี่ยเปียเอาหายตึกนึกซอตะลุกในตาลายใจทัวร์เราอ่านก่อนยมทูลาลวนเจียงทำไมเปียเอาก่อนยมสะยมมือเพียบจัดสดายเนี่ยเจียมนุโตเตียบฝากกายโยดังฝากปะฝากปุ๊ไอ้สับตะบานเกี่ยวกับรูปสดกดเทียบจะสลายขึ้นยังไงสมางจะเลอไงในไงไปมีนาใส่เมียนตีเวีย
สถิอันตรายเจียสันติสัญญาหนุสัญญาใส่เนาวันนี้ได้ใส่จังเมื่อเพียรวนไอ้จะใส่รู้หนึ่งงงมันโยนมันดังปะปุ่มเมียนอัดเจจองราชนาสมปอนนานาเกลุบยืนอยู่นานาเกอสถิยืนอัดเจจังไอ้โยมใส่ใส่ยันยัยดุลิงสาวที่จอโยมไอ้ได้โยมจะนำแต่เยาว์ตัวใส่เลยไงเนาะใส่ใส่สมดาเลยยังพร้อมดำใบไงได้กรมเราเรื่องเก้กรมหมดกรมเกาไอ้ปรอครับรัวสถิเนรีโยมโยธาสถิบอกล้วนใส่พะน่ะเจ๊ปลาพะน่ะเจ๊เตรียมเตี๋ยพะน่ะเจ๊ระซาพะน่ะตามพัฒนามนุษย์ต่างลายเลอโลกนะมนุษย์ปรอก็ได้มนุษย์ใส่ก็ได้เก้เหมือนแบนกระรูปสัตว์โยมดิเก้กระรูปเพียบตามตรายแต่ปัญญาเยื่อเจ๊โยจะล้ำตาเก้กระรูปสัตว์ล้วนโยมใส่จะล้ำไหมมนุษย์ปรอกแบนกระรูปแบนกระรูปสัตว์เนรีกรุบเพียบตรำตรายบ่อนเรียอะไรบ่อนโยมทานโยมมีนสัตย์ไทยบรมครองตรายกรุบรวงไงสายไปมีเนียโยมเธอครุ่นเล่หล่อมือใบสลอยไอ้ยันนะละเลละเลิมกรุบตึกพระพรหน้ากี่กรุบไอ้นี่สักเกิดมือจอดมาจีเข้าตรึงเป็นน้องโยมนังดังอ่ะโยมนังชายตอมนังจัดหุ่นไอ้ตามเพียธรรมนังอยู่ตะกัดปุ๊กเก๋เหมือนบ้านกรุบสัตย์บ่อนโยมไงเกกรุบเพียบตรำตรายนะบางโยมเชื่อมนุษย์ใส่ตรำตรังปัจเมียนไงใบเมียนาทีมนุษย์เพราะไอ้หนึ่งกระรูปไปปัจนาไงใบเมียนาใส่นั่งโยมสมอางเปลี่ยนนั่งไงใบเมียนาใส่ยังโตครับว่าเว้ยเว้ยเว้ยชิมมาโตใส่จอมใส่ปลอมจอมสระเธอครัวละมันดังเต้เจ้ามีเยอะเจ้าจะดัดอ้อเต้เพราะน่ากี่กระรูปไอ้บางโยมเธอตัวจะดัดไว้เนี่ยสังคมกี่มันกระรูปโยมเองจังไงโยมโยมโยมเป็นนั่งโยมดังครัวท่าเก๋เหมือนแม่กระรูปสตีรีหรือท่านในเรียกรูปสัตว์บารอสไอเต้คือกิจกรูปเพียตรัมตรายเต้จังไปยังตรัมตรายมีนไปยาวใส่ดังไงไปมีนาแม่นอนจัดจะล้อมาจัดไอออมไปมีนาไอซาเลงเบียมันนำใบปะได้ใบใบหมกมีนาเราเขาตรายเต้ไอขนมเดียมเจียบปุ้นปะได้มาไปเธอสายเลงเบียพระสราเตียดไงไปมีนาพระสราจุ่มขเนียพระสราจุ่มขเนียให้เลงเบียเตียดไอ้พรอกระรูปดาจอบเตียกโกนมือโยนลุยได้ตรึกมรุกบากระสีติจายยังตึงไงไม่แม่นามไปแม่นามมาวิ่งเต้นดันน้องดาปูหมกไปไม่ก็มนุษย์พรอมันกระรูปสัตว์ในเรื่องเกี่ยวกับเพียรตรำตรายท่ายมโยนเพียรทมาใหญ่เนี่ยยังอยากจะล้อมอ่ะจำเบอร์สายจำใจเรื่องสัตว์ในยมสตาร์ติงอะไรใจเลยจีngày mai xuống nó ban đó mà ọt sọc cái chợ đã tới mình quỳ một gian tại này ngắn đó tiền cho các sự thiết lo nơi nông vót về sọc sạp thì ngày mai xuống nó ban nhung mà rời dạ năng rời dìa tích đường cao lại nữa chạm bờ đầu cái sọc cua nam môi thưa cao lại cái thiên bọt năng lại ở nhung sạp đậpไอ้เดี๋ยวบ้านท่ามาตัดปรามไงมั่งก่อนนั้นเด็กสะดับทำไมก่อนเนื้อสะดับเนี่ยได้มาสะดับก่อนสะดับโดยสาวกบ่าตูดเยาเรื่องกาเตอร์กอดเรามีอารมณ์มันรอหนึ่งยืนยังกันนะเรื่องปุ่เรื่องป้ายยังเตอร์จูนกาเตอร์เคยหายยืนกูจะทลายนี่ตัวกอดกลมสะดับจูนกากอดเชื่อสะดับไอ้นามวยรอทั้งไงเขาจะเตอร์มันยืนมันเตรียมเตี๋ยใส่เตอร์แต่สะดับยืนก่อนท่าbà bán chia sẽ đắp nâng này dì rương mình bà dòi sẽ đắp nhôm ai xuống nó bán nhôm mà chạy chạy lên đấy nhôm chia sẻ không ngày này ngày tất này nhôm thú ở thầm an dì trô trô nhôm sẽ đắp sật thị nửa rí này nhôm tạm bất sật thị bò mà nô mà nế anh dì khá chắc bà đâu có đây sẽ đây có đấyมันเป็นตระบานเกย์เอาไอ้สัตว์ที่ดำบูงได้ยืนเมียนนะคือทอมันเชี่ยที่นั่นเอาไอ้ไม่ก็ทานใจยงวิ่งบางยงกดเล่นเล่นยงไอ้เหมือนอยู่เลยไหลนั่งแต่บางยงกดเมนเทนสัตว์ที่บอมนุ่งคือทอมเชี่ยที่เอาไอ้ที่โอ้ท้อยงโอ้ท้อแทนได้นักดึกบาลังมอลพ้นเป็นมนุ่งที่นั่นได้มาการมนเกย์ยงทูวัดตำเบียนตำบูงได้ยงทูไปเลยก็ต่อไปยงทูมั่งยงลียงนายงนาปะตอก็ตัวเนี้ยอะไรยังอุตหะจ้าอุตหะยมสมัยเมื่อแผ่นดิน
อดเมียนนาซ้อนเมียนตะเปรย์เมียนตะพระกษาเมียนตะทอมเชียดอธิวัตสะทำเมียนตะโยมทูตัยเนื้อเปรย์น้องกันยมการในยืนสมรักจัดท่าเธอไอ้มัวยังจ้องตาแต่หน้ายังจ้องคุยแต่หน้ายังจ้องได้แต่หน้ายังจ้องไปไอ้โฮมยังจ้องได้จ้องตาจ้องโชว์คุยจ้องใส่จ้องเคลียงจ้องรวมจ้องซีจ้องจุกจ้องเจลจ้องอุตสาอาตังอ่อนน้องอ่ะไอ้ในยืนบันทายยังเธอใส่แต่จัดยังติอัดบัดเพย์ปลุยปีกาปากบอลดอนนะมันบัดเพย์ปีกามันบัดตึกบอลปีทางไอ้ปราศรีมีขาดได้นะกับไอ้บุ๋มเปลี่ยนเลยจนเตยจะไปคว้าเรื่องนั้นก่อนโยมจะไปกับน็อตไทยได้ในสุดบอกลุ้นเลยเอาสิถ้าตั้งวันตั้งใจยืนอายยังยังจองเธอเธอนกหมานั่นนะวิมีนมอปีนาหมอถ้าขมีนาเอายืนที่ผู้ยืนการหมอสเพียร์แวะกระเตะบอมมันนุ๊กจองไอเธอนุ๊กคลาดไอคลาดจองเคลียนสไลน์สอบไม่เจตนาปีน้องรุนกายยังไอเธอหมอได้บุ๋มไปคว้าไอตัวหมอประสันบาแผ่นใดนั่งยืนรัวเนื้อมีนำในไอchẳng anh nhôm thấy thơ tàu được hơi được prui na để kia cho nam dây tháng này sệt đó trợ ban cầm nót khai đai mình ai bằng tiền lừa kế đây rồi thợ thầm luôn vậy chứ cho bầu thò chân ca tại anh đi bán u thò mà nhở lừa phai đấy ca tại anh mình anh cũng chả bách thò được nữa đấy à thì hiệp ai bao giờ nó ca thôi ấy môi nó mình may là na này ao ấy đây cứ ca trên thì chặt dương cho hay dương thơ mong tử dương ai này gì bàn ta thò mà chiết này ao ấy đây pro cai bao giờ thò mà chiết đã sang thay dương chobởi bởi cao thọ bọt mát à sọc sọc sao dương cao là thầy giống chân đó hoặc toàn dây thập bệ hà na bằng cao dương mai ơi na bằng cao dương này nhưng mà vậy để dương ban mộc nó cứ không biết là na này ao ấy không biết thành công không biết vật tê không biết mà hai chân na nẹt cầm nọ nẹt vật tiền nẹt đạn xây ót này cứ dương miền thì thọ mà chuyện mới dương trong thấy như thế nào mà chẳng dương ai này gì bàn tha sất thị đậm bô đại miền được non rụp cài dương đại đại cục khnề mà nẹt tay miền nó cứ thom chiết thì nẹt ao thì ẩm nào bị thom chiết chẳng có nhung nhung trong họp bái họp tử trong họp bọt tử nhung sờ lạnh bọt ná nhung dầu tử mình sờ lạnh nhung toát chào bàn ở miền ca bằng khoa bằng chia ca bằng khát bằng khom ấy chẳng bao giờ ở miền đấy ở miền là đã tô đã toàn ấy thế và nó phải đây nó vừa mình chẳng đậm ná nó vừa mình chẳng dương mình ai cho nơi tại chẳng tìวิมินจนตีปีตุติยะจนตะติยะจนลอดอกการมโนมาปฏิปีปฏิใบปฏิยังเป็นภูมิโลกยังตาเปลี่ยนจังสถิตดมบงเราบอกยืนในบานใหญ่มองไหมนะวิจารประดามจังเอียดมาปราบพิสายังวิจารประดามจังเอียดรู้กันนะยืนเทวไวตามแต่จองเทวไวตามแต่จองบอกยืนตื้อวิไอหนอหนอนอ้อยมาคางเตชีจับจังรูปเทียบชีอัศลทัวอัศชีวทัวเมียนกาสไตรยมตูนเสาเมียนมะคางชื่อจัดเมียนมะคางบัดเวชบดามจังอีดยังยังเตยตัวยังเตยพร้อมตัวห้องสุเพียบนั่งทำเบอร์อันการมาในไออันหมายกำหนดแต่เบอร์เกย์การได้ยังอันจังอีดเตยจังอีดเตยมนุกการระดับจัดอันยังระดับจังอีดรูปแผ่นใดนั่งอ่ะมันไม่นำไปถือยืมให้ได้มาทำสังกัดคนเลือกเป็นนักบุกบุกละกีเลเซ่บุกสไตรบุกนี้จะเริ่มตัดสายตัดตามจะเดินอาจจะล้อมทับแทนใดนั่งเกี่ยวบอกลุ่นเมื่อมันต้องวิจุบัดเยอะการมองเลี้ยงนโยทับแทนใดนั่งคือใบดาอันเนี่ยเอาอันเนี่ยประตูเวนทันใดบ้านยังทำงานยืนสังกัดเอาเยอะมาสนับทำเมียนจนปุ๊กคละนั่งวิจัยจะล้อมยังปุ๊กประดิษฐ์การต่างหลายวิจัยจะล้อมจังแต่ดังทับแทนใดนี่นะได้เวกอการลางมองตึกใดเพลิงจอลเปรย์อันเยบิซัดเองยังติดโยจุบัดเกี่ยวมองดักเราบอกยังการเวียนอ่ะใบเนี่ยตั้งว่าแค่นี้จักเบอร์ในไอ้เนยแต่นะไอ้ซีชายจุกแต่ดังตื่นเบอร์ในไอ้เมื่อไอ้ใบเต้เมียนนาถ่ายเต้เธอนาตัวตู่มาภายในนึงโยตมองตู่กูทำมาจีดอ่อนจะเวียนเวียนเจ้ตู่จัดเจ้เข้าจัดเวียนเจ้ชื่อจับเวียนเจ้เราเรื่องยังเต้ปัตตาเบอร์เกย์การได้กี่ตุ่มปอกปอกเลื่อนเลื่อนได้ไปสับไออัดประกันโกลกาอัดตัวสควอลกาเป็นอัดสอบจมูกทำมาจีดเป็นนายมีนเกการพ้องไม่ได้ทำแบบเกการฉบับทอมมือจีนมวยกับนอท่าสุดที่บอลเนี่ยเตยจิงเอียดได้เนี่ยมันไอ้เพื่อบ้านดุดมุนเดียดเนี่ยเพื่อไปเตยเนี่ยเตยกับนอทแหกแดนไอ้ติโยตึกติโยได้บ้านตามเปิดจัดได้บุกิโยได้อะกีเคลียนได้กีจองได้ไอ้เคลียนไอ้จองสุดที่บอลไอ้จองเยอะไอ้เยอะ
cho bậc kê kliền kê chọn đáy mình kliền chọn ấy ta anh kê kliền kê chọn đáy kê mà dốc đáy nhưng bậc kê mà dốc anh mình dốc mình chul kia nhưng sao mày cất nó tới ồ vì tao chul kia nhưng cầm ai chul kia nên rương bà thôi mà bà thôi à khăn ông này thả anh mình ai thôi môn tía đi nhưng mà mà bà phê thả sất thế bò dương chạp bàm dựng yên nên dây nên dây từ đâu nhôm thay sợi nhôm bà rốt dây ấy rùa ngay sợi nhô sất thế nê rì nô nhưng dây từ đâu nhôm thay sợi đâu dùm phùa của nhôm thay sợi là sưu vật đăng rương này chạy sợi là sất thế sợi phép ấy nà nhưng dây nhôm thay sợi nhôm bà rốt tục một đông sân còn ta làm bất sất nẹ ta ngọt nền dây ôi nhôm bàn kịch thả về nam miền kia miền ai không sự thị bồi dưỡng chặt đàm những yếu đây mình này chẳng ca cầm nót khai đại này sự thị bồi dưỡng lắm chặt tục thả dương miền sự thị mày mười tiền nhưng đã bị mà tuần này bị đám sự thị bồi dưỡng cầm nót này liền tròn khai từ tam bồi chặt còn ở về miền kê phong miền thiệp chi chặt bỏ kê phong đầm bay cầm ao chul kia đầm bay cầm ao bạc kia đầm bay cầm ao cá ăn sự chi vật phó ăn sơn vật phó đầm bay cọ mồi miền sầm rai chung một hàng tiết chẳng à ca tròn à ca xây bò dương nó chập đam cầm nọt cà thưa bò dương từ tam ca tròn chập đam cầm nọt này chẳng ai được gì bàn thá sật thị tì pi sật thị tì pi nữa chập đam cà miền hay anh ấy thơ bàn anh ấy thơ bàn đi nhá anh ấy bàn trầm này thiệt anh ấy mình ai đây mà đòn anh ấy ai anh ấy mình ai anh ấy bàn trầm đây anh ấy mình bàn trầm đây bớt xanh chỉ chưa thôi thôi một mình sự thị bò mà hai chốn tiền pro tiền sấy chập đam chẳng yết chập đam miền khai đàn dân chặt tục thay dương miền sự thị mày cái hai thà sự thị đại sừng cung ao sự thị đại mà hai chốn ao bữa tam bữa mà hai chốn men ao cứ thò mà chiết nó chỉ nẹt cầm nọt ao mình men là na kê mò cầm nọt ao dưới này tại thiệp trầm trớ nè thò mà chiết đồng tiền nó trong giờ là thiệp trầm trớ nó vui tay tản chăng luôn ai chết thật thơm mấy bậc kê màu đại này kê có cát bột mòn anh có cát bột mòn anh chết đã chul kê mà bởi này anh cao tại vì tình liền cho một kê cao phong này anh chết thật thơ thơ được vì bạc kê giang nằm ấy gầm ai bạc kê thiệp trầm trớ này anh chết thật thơ ban trầm này ban hai kê còn chẳng đại kê cô cất chẳng kê của thơ chẳng dương của thơ chẳng nên chỉ ca cầm nót mùi để tam phật tới cứ thò mà chiết nên lại cầm nót thì hai thò lại cầm nót thay chẳng chẳng hai thò nó vì cầm nót ao chẳng còn tại dương bà bị thả chạp bắp này cầm nọt thì chó sẵn cung này ao thì chó tạm lời chạp bắp ấy nè kì thả sật thị đai sẵn cung này ao nhóm rồi nơi nông bật tế nhóm thơ ấy tạm thì chật chăng mày để ta nhóm chồng chơi riêng bà phải đây nông miên được bố nhóm chơi riêng chó sợi cho anh dô mong mà ổ thầm lên bà nó vào bê lấy kì nơi các bài nắm nè kì nơi quên bánh nắm anh nhóm sợi chơi riêng chân tiêu cả đá chỗ của mình kê mít mát đầy bốn bị bạc thế nhưng ca chơi riêng bọn nè trừ bật thôi trở lên tam phật tử sừng cung nâng cây men đã cầm nọ ao đấy phiền trầm trừ cầm nọ ao thật trừ tàn chăng bằng trừ bà mình chăng cầm ao chul kì bọn nè anh chơi tao thứ tao bị chul kì đam bay cầm ao chul kì bật thôi cả lão mồ mà ra nhà nam mong pin đom vô thấy tiếc là bong chọc nên được chơi riêng lên nhá cô cả bay đấy cầm tha anh ấy mà nút nữa sai nóng chơi ra ban tập về ngày về dân tứ bà dương chả hao dương chuyên chả hao dương bạc lan mà tô bọc kê bọc ai giống à nó cái hai thằng ca bẩm biến á anh mình từ tua dấu thêm trong trời mấy tam hai phò máu này anh trời chuyện gì đấy mà ai thưa bị một bàn đấy bị phục lỗ này mền viên tại anh thế miền kê phong bị phục lỗ này mền viên tại vùng đã bằng mặt anh bay buôn cường thế anh đang chứ anh nơi phùng na mền tại miền tại anh nữa anh chơi tại chuyên tam tận đường chặt chóng chơi tại chuyên chơi tại sai tam tận đường chặt chóng mình trừ tiền nhớ lắm dân cái chặt tục tha sật thị tì pì thiệp ai bỏ dưỡng nữa thiệp ai bỏ dưỡng chặt đam ca rục thiệp thamay vì bọt thamay miệng tay cũng nọt thamay tha sật thị tì pì ban mốc bị thiệp trầm trừ ban mốc bị sầm mẹ thiệp sầm mẹ thòn ban mốc bị thòn mà chiên đã cầm nọt rứ như vậy ban tha ban mốc bị sừng cung này ao thì cho thả dần cho chẳng có giống ba anh dây phương sát tôi miền buồn tạm đẹp mà kết mơ nè còn thành dây tập phí cho bởi dây phí tôi có chặt tục thành dây bạn buồn này chẳng mơ sai mà là dây ở bạn buồn này sát thiếp ai bỏ nhôm đó thôi mà chưa thì nè ao
พียบอายบ่อยยืงนึงคือมหาชนจีเนี่ยเอาก็ทายยังกว่าบานได้บางเกมันเอากี่ไปกับบาลยืงบาดอะไรไหมได้กี่ตุกจีบดอายยืงดาวกี่เอายืงโรคซีกี่เอาไอ้นั้นกี่บาลก็เทินใจเทินย้อนนึงในขนมเพียซาจะบ้าเกินใจท่าสังคุ้มสังคุ้มจีเนี่ยเอาสติเนี่ยสติได้สังคุ้มสางเอาดอกเบี้ยชมาทมาเมนตะบงได้ชงอได้ไทยไม่ควรจังไปไม่ขยมเถื่อไอ้ยมดาวยมหานั่งสังคมเนี่ยเอาจะบอกยมมันโปร่งบางยมบางสังคมมันเอาอยู่ในธรรมะบางสังคมมันเอาอยู่ในทักษิณมันตกในไอจีโพรอดนั่งสังคมกิบไวกิตัวเท่านั้นไอมหาชนกิโปร่งเปลี่ยนขึ้นเลยจังกิบบัตรในไอจ้าก้มตั้งเทิงไปกี่คนใต้ได้ทราบเพียบจีเนี่ยนั่งเนี่ยเชี่ยมนุ่งเนี่ยเมียนจีวัดเนี่ยจีโพรอดมวยเนี่ยเมียนตำรวจเขาใต้อาตังอ้อนั่งเวียนจีเพียบจีเนี่ยเพียบจีเนี่ยนั่งได้ถวายมหาชนโปร่งตัวท่าเนี่ยไอ้กูตาบานได้ดาวเชิงตุยโรซีโดยจะอันได้อาตรองกับไล่นักบาวงกับโจติยงโจไปเยอะบ่เยอะบัดเพียบจีชูนเยอะบัดเพียบจีชูนเยอะจังยี่ทำไมยงครูนแต่มนุษย์ปัญญ์ประดิษฐ์อัดฟอลสารทอติอัดมีสจีวทอติอัดเจกำหนดขาดได้ในการปราศติอัดตัวคอเตอร์ขนมสังกุติเป็นน้องมหาชนกี่อันมือมองยงกี่ท่านในไอ้อัดมีเพียบจีในไอ้ที่อัดมีเพียบจีมนุษย์ได้อันต่างหลายนั่งกูแต่เอาสักที่ในไอ้นี่ยังเกิดโดนโยมเจนกี่จับโยมดักกบคือหย่อนกินเนื้อติดโยมตะกร้าสก๊อตดูกี่สำลับเจ้ามั้งบันเจ้ามั้งอ่ะรุ่นไอ้บาดเพียบจีไหนไหนบาดเพียบจีมนุษย์ได้เพียบจีมนุษย์นั่งไอ้ปีทอมมาเจียนได้ในไอ้เมียนปีทอมมาเจียนนั่งไอ้ได้ได้ปุ๊บเจตังไลน์นั่งโปร่งตัวตัวท่านไอ้กูตาบานสถิงเจนเจได้วันใดซานไอ้เวียอัดกรุบครูนไอ้นู้เกลเลงเอาสถิงไอ้เฮาอัตรองตันนั่งให้ได้จังมาเจียนโยมบานสนับท่าสถิระบอบยืงสถิตีปีนั่นคือสังคมเนี่ยเอาน้ำตอนนี่อันนี้กรณ์ใจตัวตัวจะมือสายมันใจเตียดดังท่าสถิตนั่นเชื่อไว้ให้สถิตนั่นบานมอปีน่าระเบียบปราศระเบียบเตรียมเตียสถิตนั่นจำใจสับติใจยีกับเตะเตะมามันใจจะบ่าวไปเต็มยังก็โยมสายใบมีนานั่นไงจำปีธรรมามันไม่ได้จำไม่ได้จำให้จดจานาผู้จำสั้นมันจานาจุลธรรมะจุลเคยท่ามนุษย์ต่างหลายเกี่ยมเหม็นมนุษย์ประกอบกับรูปมนุษย์ใส่นะเกี่ยมเหม็นกับรูปสัตย์ที่โยมเองมนุษย์ใส่กับรูปมนุษย์ประกอบอุทธรณ์มีนติเวียบรอดจ้องบุญมีนาตุยเวียบรอดใบมีนาติเวียนรีประกอบกับตุยเนี่ยดับไปดับมีนาตุยเวียโกมาอุทายังจ้องดับมวยมีนาติเวียลูกซองได้เนี่ยมาคางกระรุบเติมมาคางเตือนนักเกมเหมือนกระรุบสักทิ้งไอ้เกี่ยกระรุบเพียบตรำตรายแต่เกี่ยตัวท่านไอ้เกี่ยมโน่นายเมียนจีเวทนายนึงมันบังเปลี่ยนเกนายเมียนตำรวจของตรังครัวซาตำรวจของตรังสังคมนายนึงนายเมียนกรอมสจีวัตทอนายเมียนสารทอมโน่เพราะกระรุบมโน่ใส่เกี่ยมเหมือนกระรุบสักมโน่ใส่นะเกี่ยมเหมือนกระรุบอเมตราน้องนี่เกี่ยกระรุบเพียบจีมโน่ใส่เกี่ยกระรุบเพียบตรำตรายแต่อะไรบ่ยมอ่ะยมเลี้ยวท่อยมเลี้ยวจะล้อมโอ้ปะได้อันใส่ใบมีนาสัตถิหรือทางไงเนี่ยสัตถิตะกายสับเองใบมีนาใส่สัตถิเป็นมาเลยจะล้อมยังไงเนาะอัดน้ำใบยมปะได้มาไปเถอะก้าใบก็ดำดาวเจ้าเทียบัดก้นก้มมือลุยยาใจอ๋อทักษราติดรวมทงบาติดเลงใบนี่ท่าตกมือแล้วนะบางพลัดไอสารนั่นเลงเบียร์บางพลัดอุตมาล้อมเลงเบียร์ได้เลิกพอได้มาไปเธอก้าไงใบเมียนะพวกคนบังพลัดยังให้ทักษราใจดาวมึงเกลียวใจยังเกิดอ่อนไปเยียดมาดอกก็ได้ไฟบ่อยเยอะไปเชื่อชงอ๋อไทยไอ้เนี่ยไงงานไรรอดก็ได้อันไอ้เราไปไงใบเนี่ยเมียนะมึงเปลี่ยนมาอ่อนกระดุกเส้นเลยดิอาตรองอะไรนั่งอาบันเอาโยมจานาทักการได้เกลียวกระดุกนุ่งนาเกลียวกระดุกเพียบตรำตรายเลยเกลียวมึงกระดุกโยมไอ้นาเกลียวมึงกระดุกเส้นไอ้เต้เกลียวกระดุกเพียบตรำตรายแต่บ่โยมเนื้อเตจิโยมเนื้อมีเพียบตรำตรายยังก็ได้นาตัวเธอยังไม่นอนต่อไปโยมมันเปลี่ยนโยมบัดเพียบจีกลุ่นไอ้บัดเพียบปลอกบัดใดบอกลุ่นบัดลำไรบอกลุ่นเกี่ยมมันเปลี่ยนเกี่ยวเรื่องให้ยลยังตรจำทำใบมีนานั่งมนุษย์ต่างหลายนั่งแต่เกี่ยปลารูปการบิดเทียร์เราทำไปบาลเกี่ยปลารูปตีวีสไอ้เกี่ยเธอกันไอ้นุ่งนะเกี่ยกระรูปเพียบตรำตรายได้เกี่ยกระรูปฉบับไปทายังจ่อเกี่ยกระรูปโกลกาบอกทอมมาเชียดได้กรุโกลกาบอทอมมาเชื่อท่าชีวิตนักการมาโดยใจได้แต่ไอ้จะเบียนเบียนเกย์ไม่เกย์คันปรามโดยใจได้นะเคลียร์จองโดยใจได้นะ
anh còn chẳng đây nè khai đây đang pre hay na tha bỏ anh chụp cho lom tư nè đang đồng viên ở đây cái viên đó chụp cho lom tha bỏ anh mới đi bỏ anh biết na anh ta thì cua mai được kê đây bỏ kê đây nè đây xa mà nuôi thằng lai kì group cô ca thom mà chia tết bằng kì ao nhôm đã hà đâu xì mình biết đúng không kì group hiệp trầm trời ta anh chia cho lom ngày nay ngày mình đặt tập post anh đang ba mươi lá ngày bay mình nè ก็บอดเจ้าละเพียบตามไปบอกล้วนเพียบเพียมนุบอกล้วนปัดใดไว้อดจุลไม่ปัดใดไว้อันนี้ไว้เจ้ามาไงไว้ไม่นาเด็ดต่อว่าไม่นาเด็ดเอานาแค่กระดัยบ่อยทำมากระดัยโอ้โอ้โยมเอ้ยมานั่งกระดัยไม่ได้เนี่ยจูนเปรงกะลามาดอมปูนยืดซ้อมโยมไปโยมซ้อมปัดใดไว้เงาอยู่ไอ้อยู่บัดดังถักเกลกระดุมเกลกระดุมใส่อัดดังแต่เมื่อไซต์มาเลยโยมกระดับเต็มนะได้ยินกระเตะโยมกระดับไอ้ลายเลยแบบบาปคุยตาเตียนไหนจ้ะเนี่ยดาวมั้งจ้ะมือบุกมันมีเนี่ยเริงเกลือลอยปู่ได้จะนำกันนุ่มนำไอ้ยังตืออ๋อติงนุ่มมาทองก็ช่วยสังโครกมาไปช่วยเสียแบบนั้นวิเชียปราปิโกมาเธอปฏิยงได้เมียนาคิมือโคตรเอ้ยเนาะเมื่อตามไปเธอปู่ต้องจัดอากุกอ่ะวิกรณ์ในโยชมูช่วยโกมากัมเปียมูนิเทยังตืกระดาษตัดเต้ตืบอดตัดเต้ผมท้าเมียนกระดาษดึงตันดงติดมอดตัดเต้ยอมไอ้เจ้าโจ้ตึ๊ดเลยถ้าโกมาโกมามันจานาจนการทนไปเจ้าเอาตึ๊ดโกมาไอ้พี่ทองเยี่ยมเบียนหน่อยกระป๋าหน่อยนั่งมันยังปรังตะสมเนี่ยสมเตียนไอ้ไม่ปรังสมนะเราไปเคยมาลายยัยจ้ะเอาเตียนสมเนี่ยสมเตียนละสมแม่หนูม้อยได้เชิงเลยอ๋อกุ๊กเว้ยเนี่ยเธอกาบานเธอกาสนองเธออากาอิตเตอร์สังคมกิโลสมัยโควิดเมียนเดอร์สโรโรลุยใส่สมแต่มองนะเนี่ยประเดี๋ยวไว้สมโต๊ะตามลานนี่เอาแต่ดอลไปกับลายชุบลานชุบไว้นั่งกบ้ากระจอยซ้อหายคืนมาต้องวงมาสมเนื้อนุ่งมาเมียนไปคลาสจัดเราะได้ด่ากาทะเจกูกระจอยกูไอ้เธอเคยกระเอาไอ้เมียนลุยกูเอาไอ้ทนไปสมชุบโชว์cái trong ao cái ao nhá và thay dương cái đao mà rồi bị ca quân đây đó áo được bài chạy của đường quân nằm lại quân được thoa xây thế vậy thằng cuộc nia tớ mà đòi về nông mà xua rồi sau thằng ma thị bàn nhà mà xua rồi cái này mình nằm lại ở đấy mà đủ buồn liền đặt chướng lại bài ngọt tới bơm ỏi có ao từ đòi về đào bàn ấy bàn cầm lăng biển thưa luôn cả trôn nhưng tớ mình lại này thưa vẽ bên ta đại mình bị ca tới thưa lục châu tập nòng ai thưa bị ca chẳng tới chỉ cùng mình khâu tới thì vô sợi lây mà bắt đây chẳng mò chị mình thòng ấy thì thưa đạp cát thòng ấy chẳng tới đà xô lấy còn là thưa can thiếu trọ đây chẳng game men on á cái mưa đằng này khơi nước sọp rồi đây gì vậy บ้านลายนี่ทำไมส่งเดี๋ยวนะมันลายนั่งเวสรู้ยงในซาทางคุยยังเจอมือหมุกยังว่ารอมใส่หล่อจำมือใส่เมียนเปตันนี้ลายใหญ่ยงสะดับไงในครอนพระนำจีเรเซยมลีเลยยมลีอยากจะล้อมยมลียมลีนั่งยมทูยมสกีใบเนี่ยไงใส่ใบมีนามนุปรกตั้งลายเก๋มันเป็นกรุบใบมีนาน้องตีเกี่ยมกรุบสัตย์สัตย์เท่าใจเต้เกี่ยมกรุบเพียบจำใจเต้ใดกรุบปปุ่นปรุกกระทานเลยแต่ปปุ่นเลยแต่เมียนเพียบอยู่ปปุ่นโลโดพองไอพองดำใบพองมือโกนพองหรือถ้ามันดูต่างหลายนั่นคือกรุบโกลกาบอทอมมาเจี๊ยดเต้แต่มาบรรยายข้างดาวถ้าอ่ะอันก็กาเกลก็กาดไว้อันจะเราเรื่องเกลไหมอันโดยแต่เกลโดยแต่อันเปลี่ยนจองโดยแต่คนเดียวจังเราไปยมจะล้อมยัดจุ่มคืนนี้ยมเลยยมทูต้องนัดคืนนี้ไปมีนาน้อห้างกาแฟต้องเปิดตอนละเงยเราไปยามมีเรื่องไปประเดี๋ยวเราไปประเดี๋ยวเราเรื่องไงอัดกระดุกไงไปมีนากระดุกได้ไหมไปมีนาอันนี้ไงใครละมีรูปมีเรื่องไปนาไปนมยุลยัดจะล้อมอ่ะไอ้ทั้งบ้านไหนอ่ะไปมีนาแต่นาเคยจะใส่ได้พอเราดำบ่ายไปมีนาเธอไอ้เธอเต๋อแม่เนี่ยยมทูไม่มีนาจะในห้างกาแฟดำบายแบบอยากได้เราเรื่องนั่งใจเตือนเฮ้ยรู้เคยอยากลาเชิดพอยังไงใบมีนาใจใบมีนาเนาะมันก็รูปสถิตเนรี
มันโดนปลอกเฉลยมันเอาดมไล่จะเตะมันกระโดดเตะใบมีนาไอ้เมื่อไอ้ยูซอมเกเฉลยด่าอ่อนไอ้ยังดึกตลอดตึกยังนาเกกระโดดไอ้ธรรมดาเตะแต่ยังดูทำเรื่องดูมันโดนบ้าจมหอนะตาเทียนนะตาซาเทียนนะมันโดนปลอกจะซาเทียนนะนายยมมันโดนปลอกคลาดอย่างนาได้เมียนไข่ดันกับนอนตังเกตังยังยูจัดคเนียอย่างมองมันโดนปลอกอีกเนี่ยมายูจัดเอาแต่เคยมนุษย์ใส่นาดูทาเกทำเหมือนบอดเหมือนน็อตเหมือนแทนเหมือนไอ้เบอร์เกนั่งเอาเทียนเลยกระไปได้ดูขมเอาคลายจนเลยจังแต่เห็นมือเห็นมือจอมพอคลายวันว่าไอ้ซาเทียนนะไอ้รู้ดูทำไม่พอแล้วใส่โปรยเราไปยมเจ้าเราน้องบัตรได้กี่กระดุบไอ้เราบอกตาจะฮ้อกี่เยอะไว้ตาซาเทียนนะกี่มือเลยยังไงจ๊ะกะไลน่ะเกยกะลงเกยสะดอตึงหมดได้เกยบักกาเด้จังเกยเจ๊ะกะไลนั้นกะไลกะลงเด้ตอดอซอยเงาจังเด้อนานาก็จองโนมดักได้กูอดชื่อโนมให้โนมดักตานั้นสะดอตึงหมดสะดอตึงไห้ว่าយើងធ្វើខ្លួនអញ្ចឹងធ្វើមិនឲ្យតាំងស្រ័យឯង3មីនាប្រុសប្រុសឲ្យតម្លៃត្រីអាហ្នឹងយើងមិនជួលខ្លួនឯងអត់ដែរដឹងខ្លួនថាគេឲ្យតម្លៃលើស្អីតែថ្ងៃខែជួយបានថ្ងៃខែហ្នឹងអ្នកច្រឡំញោមនិយាយទៀតអ្នកច្រឡំអ្នកច្រឡំក្មេងៗអ្នកចូលស្ដាប់ស្រីស្រីមែនច្រៀងទេតែមិនឃើញញោមសួរអីណាញោមអាចសួរនាំបាននេះអាត្មាមិនទាន់បិទឡាយទេនិយាយតិចទៅញោមហូបបាយហើយសួរនាំបានអាត្មានិយាយស្ដាប់ចូលអ្នកខ្សែលើរីគុណអូអ្នកខ្សែលើមកពីអត់គ្រប់គោលការណ៍ធម្មជាតិកំណត់ហ្នឹងហើយវិជាតាមានអារម្មណ៍ដូចស្មាថាអញ្ចឹងវិជាច្រឡំថាផែនដីបើអញ្ចឹងណាពួកគុំនេះវាយល់ច្រឡំអញ្ចឹងទៅវិជាតាព្យាយាមបង្កើនសេដ្ឋកិច្ចពង្រីកអំណាចយោធាវិជាតាមានអារម្មណ៍ថាពិភពលោកនឹងត្រូវអញគ្រប់គ្រងអញ្ចឹងពួកនោះវិជាច្រឡំថាផែនដីហ្នឹងវាម៉ែវាមិនបានប្រាប់និយាយស្ដាប់ពួកនឹងអត់មានម៉ែឲ្យប្រៅម៉ែវាបានប្រាប់តែនឹងកូនហើយឯងកើតពីអញទេឯងមិនធ្លាក់ពីលើមេឃទេណាអបីតាអញសោនក៏កើតក្រោយគេដែរមិនដឹងណាមុនណាក្រោយទេនេះឯងនឹងទៅកើតវាអញទេតើហើយដីនឹងមានស្រាច់ហើយព្រៃនឹងមានស្រាច់ហើយរបស់ដែលគេធ្លាប់ប្រកាន់ហួងហែងគេស៊ីគេចុកហ្នឹងគេមានយូរហើយបើកូនឯងឃ្លានបើកូនឯងចង់ឲ្យស៊ីចុកគេទៅបើកូនឯងក៏មានសិទ្ធិដែរធម្មជាតិឲ្យមកអញ្ចឹងស៊ីចុកគេទៅប៉ុន្តែកុំឲ្យប៉ះគេព្រមមែនតែយើងទេពីដើមអញបើកើតក្បាលឯងរស់នៅផែនដីតែឯងជាធ្វើអីតាមចិត្តតែបណ្ដល់វេនកូនឯងមានគេដែរយ៉ាងចាត់ប៉ះគេនេះជាគោលការណ៍ធម្មជាតិកំណត់ប៉ុន្តែពូនឹងវាអត់ចង់ណាវាជាច្រឡំដីអញអីហ្នឹងអត់ចេះតែក្រាញទៅណាសោះហ្នឹងប៉ះមិនបានប៉ះមិនបានអពួកខ្លះវាដល់វាច្រឡំខ្លាំងមែនតើទៅសម្បីតែឈ្មោះវាហៅចំបានទេរត់ឬដាក់ក្បែរមិនអោនឹងមានទោសទៀតឯងហ្នឹងទោសស្អីម៉ាឆាណែលផងដឹងស្អីទេកើតមកស៊ីបាយទីទឹកដូចតែគេដែរបើថាធ្វើប្រយោជន៍ដល់គេទេគេចេះតែវាន់ទាទៅមករស់នៅតាមមកពីធម្មជាតិដូចតែគេមានធ្វើប្រយោជន៍ស្អីផងជួនកាលគាត់តែគេហៅឈ្មោះពួកខុសរិះគន់ក៏មិនបានដើរក្បែរមិនគ្រប់ក៏មិនបានផ្ទះដើរគេសឹងបាននេះរស់រឿងហ្នឹងស្អីមានអារម្មណ៍គ្រប់អីទេចូលចិត្តសោះបដ ாய் ចេះក្រែងទេអាត្មាអានោះពួកច្រឡំថាផែនដីជារបស់ខ្លួនគេហៅថាពួកម៉ែមិនប្រាប់ម៉ែវាមិនប្រាប់ពីពួកហ្នឹងវាជាដើរយកតនេះយកតនោះបើម៉ែវាបានប្រាប់វាដឹងតែអីតាមពិតទៅវៃរបស់គេបើឯងដែរនេះម៉ែអញកើតតើគេដែរអញ្ចឹងដោះយើងគោរពគោលការណ៍ធម្មជាតិដើម្បីសន្តិភាពសន្តិសុខទាំងអស់គ្នាបើកន្លែងនឹងទលេទេអើយើងក៏ធ្វើស្រួលយើងក៏ដើរយកអីស្រួលទៅប៉ុន្តែបើកន្លែងនឹងវាចង្អៀតទេអើយើងក៏ប្រខិតការចង់បានរបស់យើងមកបថយណាដូចញោមដេកក្នុងបន្ទប់មួយចុះចុកដៃចុកជើងពេញបន្ទប់មួយម្នាក់ឯងព្រែមួយម្នាក់ឯងបដួលខុនក្រាំងកថែងដៃកថែងជើងស្រួលហ៎បានទៅអញ្ចឹងមានណាគ្នា3 4នាក់គេដេកដែរអញ្ចឹងណាដល់ពេលអញ្ចឹងដេកក្នុងរួមដែរជាបានស្រួលអស់គ្នាបាយដេកទៅប៉ះវាគេលោកវាមិនប្រុសវាវាយឯងដែរគ្នាដេកទេបកើតទុកបកើតអសន្តិសុខដល់ពេលអញ្ចឹងគោរពគោលការណ៍គោរពគោលការណ៍ធម្មជាតិកំណត់បើយើងចូលទៅម្នាក់ឯងវាទៅលេធម្មជាតិបើវាហេតុផលវាអញ្ចឹងបើគេដេកផងវាចង្អៀតអញ្ចឹងអញត្រូវដេករៀងស្រួលក្នុងរួមការរស់នៅក៏យ៉ាងដែរខ្ញុំរកស៊ីរកស៊ីទៅប៉ុន្តែកុំឲ្យទៅពៀនគេរកស៊ីដោយកម្លាំងបញ្ញានឹងអីទេ
ตอนยังจะปลอมประกาศคณิไอเนี่ยจะโยตอนนี้โยตอนนกเกยังคาปุ่มไม้มันปรับปุ่มปุ่มน้องอ๋อนี่ไม้เป็นไม้เอิญได้ปรับที่เป็นเสพปุ่มประกาศมีปุ่มเมียด้วยยังแต่ปุ่มเมียบาปรับวิเชียรจะลองแผ่นใดบอกรู้ไหนไอ้เกย์น้องมาไงมาไงนี่ชูกระบาลชูจัดมานังไอ้บ้านใดโพนจะกันทำไมเจ้าน้องเวทนี้รุนเลยกรอมจัดมุกมาขมาเครียมเครียมให้มาแผ่นใดได้ซาแต่เบียบิใบเครื่องให้เดบิคอมเทิร์นจ้องเอาเกี่ยวกับรอบชั่งน้ำต่อกองต่อจ้างนำไปบานสังงอมสีได้ลูกประตูไปจังไอโซสีได้สีจานจึงเกสีแต่ปะให้แต่เกได้จูวิ่งไอซอยจึงเกเทปุ่นนะปุ่นจัดอะเคราะห์จูโมซอยได้ยมจะนำมือเลยซอยน่ะซอยจึงเกธรรมดาเต็มไอคือพลังนำไปแต่อัดเยอะตรงมาเปิดเลยจานตรงเชนเจ้าเกสีพองไอซีพองต่อไปจุยขณีแต่เปิดเลยเกต้าจุยกาเกเนี่ยบ่จองไอ้ปู่จึงซีสรุลบ่จองอันซีสรุลซีเยอะอภิวัตกำนัดเธอไม่ใช่ไงไปพบโลกไอ้สรุลนอกเหนือตึ้งเดี๋ยวยังพักกาแฟยังพักตาไอ้ยุ่งช่างงานนะบ่เมียนคืนพักยุ่งสามเมื่ออเมซอนตัวทอยยังทากาแฟนั่งไปช่างงานเติมหมดไอ้เนี่ยแต่พักตาไอ้เนาะยังตัวพักกาแฟตาไอ้น้องหางนั่งพักช่างงานเนี่ยเมียรอมพักไปอ๋อได้ต่อเมียนเกย์เมียนไอ้เนี่ยพักกาแฟคลายเกย์เนี่ยพักสระไปคลายใส่คลายคลายการจะเจ๊กเนี่ยมนุษย์ใส่บทติงไอซีคลายการจะดาวมันเกี่ยวกับไอซีบ้องจะจะดาวมันต้องอยู่ไปช่างสิมเลยดิมนุษย์เราให้บ้านพักสระพักไอ้ตัวคลายการจะเจ๊กเนี่ยยังตัวอุดเป็นอุดเป็นนอกตัวเนี่ยพักกาแฟกับคลายในตอนมีนเนี่ยพักกาแฟตัวเนี่ยคลายรอมเกี่ยวกับคลายสุดเพลมีนเนี่ยเพศซาเธอเมเรียนจูบเนี่ยจะเจ๊กเป็นนี้มันต้องอ่านไปช่างจองใจทับบรูมีนเนี่ยวันวิสรุลไอ้เหมือนยกได้สักเป็นจะนั่งเจตระงอมรู้หนึ่งประตูมีนเกียมพองมีนเกกาเปียพองด่าละพองได้ช็อตพองเจสี่ช่างกันเตียงได้ครูไอ้ดังทักเกกรุกเนี่ยปะบ้าเนาะตะจัดจริงประตูเตอร์สมัยตะทางกราวตะดังจังไม่ใช่คลามเนี่ยได้เตียงมีนเตียงได้ต้องได้ตามจามทนอเลยสะบัดเตียบอะไรอย่างไอ้สัวตะอันเนยน้องน้องวิช่างไอ้เตอร์ออดพองเนี่ยบัดเหนียวหอยสัตว์มนุษย์หัวบ้านจะสัตว์มนุษย์บ้าประเดี๋ยวไว้ยังเตรียมไว้ประเดี๋ยวเลยโยโปลาเรียมมุนนี่มันก็มันมวยธรรมะทำไมถ้ากระน้ำจังมันดังได้เรื่องสติไอ้ดิไอ้ก็มันจังควอลควายได้ยี่มันเกินใจหลอกเจ้าแล้วนะเฟซบุ๊กรูปก็มันตังโจกับมันมาดองมาดองบนตัวคนไอ้หนี้ยืนสุดเดียงคางได้สุดเดียงคางเนาะสุดเดียงคางนะไอ้มดมาโดยธรรมะเตอร์ลีเพย์เดียดมาเมนเต้เตอร์ลีเพย์นัทมาตรังนิตเต้ตั้งเป็นดาวมั้งเลยบรอบอันรอบอันใบบุกกลเลยวันตายบนเท้าจีสัมดานโดยจะย้อนเมนเต้จีสาวเวจีโกนซอยออเต้ธรรมะเตอร์เตจีเตเซผมมุกบอกกอดธรรมตรายนิติต้องไปดาวไหมกอดคมตรายธรรมได้กอดคลอบทายธรรมกอดคลอบไอ้นาจับสัญญาจับไอ้นู้นมาแม่นเต็มโดยกอดเต็มมากอดดังคลุนต้องไปดาวแม่นตรายกอดเต็มตอนใต้รอบอ่านมาดูแต่มอวินาดาวจะโยมไอ้หาดิกลนั่งธรรมทางโยมยังเติมใจเหี้ยแต่ปนังเต็มอดเมียนปะคานาคานในไอ้โจลเชิงไอ้คานในคานอติกมบดดอไอ้คนน่าจะเล่นเบี้ยบาปใดคนน่าเว้ยคนน่าลิมุนลูกครูเอากัดใดเอามาเมียนเตรียมทัวร์โซนมุนได้ยมได้ไว้เมียมังสโกลเบื่อท้าไวจุลมลกอนิจจาเบื่อท้าเคยแต่โปมุกโปไอพอกตามเวสบกเตะอาโกมาเจ้ยมอยทัวร์สโกลเนี่ยเมียดิ่งเปรงกะลาเอาอีต์เนี่ยมากัดกระไดเต้ปลุกกัดกระไดเป็นนังรัวไอเนี่ยกัดกระไดเป็นนังยมมันเอาเพิ่มพ้องตะกัดกระไดอ่ะเป็นมุกหามน้องโยมจะสนับเธอไอ้เป็นหรอไหนบอกกัดกระไดเป็นเนี่ยดังถ้าเกิดกระรุบไอ้เกิดมันกระรุบไอ้กัดกระไดเป็นยังไงรูปประจินเนียมใบวิญญาณบุญมันโยลซอกลงจ้า
อารมณ์จำเมียนเปิลกรุบกรอนอายเป็นโยลได้เดินโอ้ยมได้เดินกรัวไปทอมโซกรัวไปทอมทักเสียระบอโลกเมนเพียระบอธรรมะที่จะเกณฑ์ใจพิสัทธิอำนาจจะเอาโยลมันโยลตือเนียมารุกใบวิญญาณบุญเนี่ยนะเมียนวิญญาณตะมุ้ยกับเวทนาบ้าสับไงเนี่ยวิญญาณตะมุ้ยซะบางในตัวตนาตามในตามตัวจิตดังเรื่องชื่อจับไปจะรอมวิญญาณบุญเดินตอนวิญญาณตะมุ้ยก็รอมเกลี้ยงตัวไงเนี่ยเมียนปะใดปะใดสมองตรองได้เจอมรสีนักเบียนโกนจ้าอุ้มสระบมกบเนี่ยจะแปะลอยเกวิญญาณตะมวยท้องเวทนาจังหวะจะรอเมียนวิญญาณบุญโยมตะซัวโลกตะโลกเมียนวิญญาณบุญมาวิญญาณตะมวยบ้านยายเลยได้ยังเจอใจอ่ะใช่ไหมกรมจะล้อมตะครูนไอจีมนุษย์สะอาดใส่เด็กสะอาดสะอาดมนุษย์ใส่เป็นมนุษย์ล้อโลกอนุเรียกโรเรียกจมิมานทานล้อมล้อนะสระโยมเองมือตั้งตอนเย่สะดับแต่ไม่เย่ต้องเข้าแมนอนุเรียกโรเรียกเนี่ยตอนเราชิมัวไปสบงต้องกดตะไซภาษาได้ชิมัวเนาะอนุเรียกโรเรียกนะกิตาเซย์ย่องรอบสเตย์ได้ดังโนชิมัวเนาะก้มตัวนี่เย่ไปกาวินิชัยเอแต่ชิมัวไปสบงเซมเตอร์พองมือเนาะทอมดาได้เมียนปีมวยเกณฑ์เย่ท่ากงวีดมไล่มนุษย์สบงกระไรเตอร์กมยกบันไดถ้ากมยกสำคัญตามนุ่งนะไอ้เมื่อปิดกาแบบประดับเมื่อปิดจับจัดไอ้เด็ดแต่ไงในส่งไปในชายโยมปีสะบกกลางดีสันนะมือตัวเสียชั่วโมงไปสะบกไอ้ปลายปลายมันจะได้หนูอะไรแทบไม่ได้น้องสั่งสั่งตะแกรงในปุ่นปุ่นใส่ตะซาดไอ้ปลายมันจะได้หนูเรียกโบเรียกไอ้ลองสังเกตเกมมันเสียจังก็ทำมันโยนชาร์จสัวทำไมเนี่ยกี่เสียไม่เจ็บชั่วโมงได้ชั่วโมงคนไอ้นั่งปลายทำไมพ่องนั่งไม่ได้ทำไมจังตัวเสียไปจะก่อกมันจะได้สอบไงโกตะตะตะแกงปะดอกคนชาวบ้านเชื่อมดังโยมนะคนใส่ตะแกงอ่ะตะแกงปากกาคนชาวบ้านเชื่อมมาเนี่ยนุชมุสลาปากกาเตวเรศกอดโอตักสายกอดสอบจวกสายสดสุดทาวงไอนาคนสอบไงนี่ทาสีนาคือวู้ดเป็นตะเป็นตีดัดจุนนัดเมนเชียเนี่ยปลายซอสักไม่เตมันสกอลหรือกลในเพียซาสัตโดยเปียทาอุตักกะยังไงตึกตึกอะไรยังไงตึกตึกนั่งตามทอมมาเชียร์มองไปนี่ได้หาแต่ตึกตึกนั่งมองไปวิ่งต่อเตอร์วิลโซ่ตึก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 มาหาแต่ตึกแมนมองไปปลายไปอะไรตะอู่ตะกะใส่เต้ดึกจอแล้วยังไงมองไปทอมมาเชียร์สนับอยู่ตึกตึกหลักเชอร์ไปเลยคาระคาระจอจอแล้วก็ชอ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 แต่งตีดักจอมองยายตะลับตะลันตะลับตะลายอยู่โยงกบวัดนั่งเป็นสนาใดโดนตาเตสนาใดนะประเกศเปะนะบกนมาสร้างนะนั่งใส่ดิกบวัดตะซักกบปะโคดอาซอจีดกบปะโคดอาตันในคลำซากบมปุลมันตรำบันดังให้ใจแบบได้ลอยลอยสมลุยกิเด็ดนะเกตระเก่าปะทองไม่ยาวลุยไอ้มาไอ้สายสนาของเวทนาอย่างน้องมาก็เจ็บจับเลยไหนโจตัวกับมันเลยนะไอ้เจ้าดาวมีชงอลให้ได้มันสายสดังเซิร์นเนอร์เจ้าแต่สาบโซนสาบโซนดีใส่งงจังตาบานเวมซอลฟักวงนั่งไอ้เจ้าดอกกดยังเวมซอลวงเนี่ยซอมตาลีน้องเฮ้ยเลยอย่างนั้นตอนสักตะแกรงเสียช่วงใจวอลเป็นตรงไหนไอ้ไม่คลาบเวมบานสักซานองค์ดัชนาเวมดังบอดเวมดังอัตนาคลำซาพิสัยครูตุ้ยจำเสียงศาสตราจารย์ซอซามาเพย์ชนามใหญ่ติดยุโรปแต่ไงซอเวมสระดับวิศระดับตะแกงเบาสไลนี่เดี๋ยวโดยจัดอันโดเรบโดเรไอเนี่ยตะกายมัวไปสกปรกนะแต่มาใหญ่เนี่ยเพลอดอกกุญยงมาเราวินิจฉัยเข้าเตยแต่ซอเซมเตยผมอันนี้กระทรวงธรรมกายนะกระทรวงธรรมกระทรวงธรรมกายเป็นตะแกงรุ่ยคล้วนได้ปุ่มปลทั้งหลายนะฮาวมันเยอะมากมีเถื่อบาปไปเต้ฮาวอันเยอะกว่ามีโครมุนคุยจำหน่อยเยอะนะใหญ่เข้าด่ากบมันใหญ่สรุปบัวละเป็นตะเป็นใจสองไงมันจุยจะมาได้จุยปุ่มเก่งใหญ่ย่อยสระบิชานะเมื่อใหญ่ไปสุดที่น้อยสกอลอย่างไม่มนุษย์กี่กระดุกเนี่ยปลุกกระดุกไอ้ห้ามเต้าจุนกาเลยเมนทำไมนะพวกนั้นคนจุนคนไอ้เวลาประกาศเป็นบกดักไม้ไปเจอรอเรื่องเอาแต่เคยยืนเธอตนาเองกันดงไปโจตือ
câu châu tới ấy tới câu nhổm sơn tới tới châu tới câu cái nặng bạ sầm quan tới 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 cạch mua cái mình tích tới châu tới câu đó thay bị bao tới tới châu tới câu lục song tới tới châu tới bậc ca rương tới tới châu tới bẩm bạc smart đây tận đây tận nô anh tính tôi tới ai gì em đắng đầu mua về sập tranh để một là bò rồi lồng cha chiết đi chiết cày đôi ngày đi nó ngày sai đại tỷ rồi chiết cày chia mà nục sên hỏi sên có bán mình sên có bán không bà nhôm trong sên sên bà nhôm trong sên mà giấy bạch sên đặt bà nhôm mình trong sên giấy bạch thì mùi đặt còn tay đâu phải giao với bàn ở bàn phải giao trong pin này nè phong dây tham mà nú ăn men xế nhỉ và thay ca tiệt ta dây chẳng ta vẫn là dây không lấy bẹp mình nì dây em biết đầm na cam pho đại việt bật tẹt là cái này miền bắc men tập thà cốt bị mua nao ca bị xây ban bằng bên ba làm mấy bẹp mấy ở lại tập thà cốt nông chiết đi dây luôn ấy còn chẳng xa định bột chiết môn chiết là na thế bật tọt mà chiết tì tì bay to tay giang mấy còn chẳng một cái liên còn chẳng này ai còn chẳng dây tì bật tọt bị đau giận na nó cọ mình mà đòi về lấy giang tiệt đối đời dân dây hạn ngày nắng bên ai mà đông trắng ai láng ai chứ nhớ lên à nó ăn miếng xe đi ngày nắng ngày nắng ai trên là nát ai cơn ai này này dây bài nắng ở khơi bị đầm na đam tơ này hai bên trái này thua thằng lái vì à sai khnien khnien chẳng nhôm à tròn cái lái nắng dừng vô chỉ cái tệ một dây thanh này ba bồ rót vô sau máy chờ đặc on chẳng á ai láng mềm nẹp xe chứ cái trái bà ngày nắng dừng mình đi ai láng dừng mình đi trái bây giờ trái ở đằng thang ngày nắng chỉ hai nó mới cao tốt ngày sai nó chỉ hai nó mới cao tốt ngày khăn sai để bây giờ nhẹ ngày nắng ngày sai ai đừng sưu là u mà đuôi thở môi đừng ngồi mà giờ của bạn ngày nắng sai lang đẹp xem bạn chúng tôi giờ này giờ tiếp được nhôm chỉ đẹp lôi kinh ngày nắng nhôm mà xong lôi kinh ngày nắng tay mà đọc gì khai nắng tay khai cao nhôm từ đại lắm nhôm nhôm còn mai thở môi miền nam này thì mình tranh lôi nhôm ở tề nhôm từ đại luôn mà đuôi cứ thở môi đừng ngồi chết một chết cao còn dây là viêm chăng này trong dây thà là viêm chăng dây á còn tái bằng dây thay sên sên mẹ bằng dây bài bò đầm mặt dây bị ca phu chứ điện dây bị thầm mà chết phơ ca bài lầm ắt bảo viên đó kiện dây bị khăn pram nó cứ đánh đổ lại dây bị khăn thầm mây bảo viên bài thí lý thức vì sâu nó được phục tập nhá tại bài phố hóa mùi mà thầm mây thích cả thầm mây dù lấy khăn pram tại bài tới việc sâu bằng lưng vừa nhiên xây đại xe xo lại na đào về mùi từ mùi xây giống về mặt trời tên là na dây giống khó hào bảo tật tam bật tới xong bây tật luôn pran sạc bật cô say núng ở bật tới núng việc viên bật phong vì chia sẻ mà tệ tệ ấy chết đi còn bách tên này riêng là nang ngọc hay từ cầu ấy tiết và to của tôi tiết về miền tây ta lời núng về tật về phần miền thằng sạc bật cô phong vì miền tập bay lê thế miền thần niêm mà đâu bây chẳng tới giang anh đi cửa anh đi à sai cửa sai ở tệ tàu miền tây mày sốt vô lắm hỏi bà xua thang chốc cho mình ăn bắt thang xong luôn tới thang xua bà hỏi cao tao dương cô càng dốc mùi nà ở trang trường càng dốc à thì mùi ngày nắng dương chiên là ai cứ chi dương này nằm bấy đằng ở prăng ngày nắng bà anh mà riêng là sâu tới ai nắng anh ta đá lắm nhà nào mà tục cho nó anh tích ngày nắng bà mất đọc sai đường chiên tới chiếc đọc cho nam tiết mai đá lắm tục ta đá lắm ngày nắng bà dôn chi cho vái sai lăng dôn cho vái đá lắm mềm một mai đi được lắm ngày nó bật sự thiệp này bọc luôn đặt miền tết ai lắng ta đá cứ anh ta đá anh đã tục ta đá anh cam mà co kia ta đá người nát hết chết nắng á bà anh mình thơ bon thế chết cày tục ao bạc chết nắng anh thơ bon à nhầm cho miền bon của so chuối nó chết cày của sọc tan tra đây và sam phun thì anh đi song than suối núng nữa mình mệt ở chỗ chẳng phải tết còn đang chỉ bị cà bớt thà bị tẹt la khnì sạt lông bị đồ bị phạ bị phải say hay phải chay chỉ phải để chặt sầm một ba chỉ quật đạn để quật chẳng ai đối với dân dọa nó một cực đại sân cung như thế này bữa anh ngày nâng mình prang xe ngày nay mình prang prang thế ai láng cứ chỉ bảo anh nhàng hơi nhà cô cứ chỉ bảo anh nhàng hơi ngày nay cứ chia à đất rồi bảo ngày sai sao mình cứ chia phải chịu bảo rồi bảo ngày nay tiền dây chăng à làm bề mà đúng với prang ở việc ruột mơ ở việc cài làm o đối với dân mình che pra cái té dân che pạt na pạt này đó mà đúng ngày nay ngày sai xây nia ta mạnh bằng ấy tới chứ không
bà tê anh thì tiên ngọt bát à bà tờ phần đồng tha tên giống mà rủi luôn này nà tha tên giống hơi tục đấy ก็น้าชื่อมนุษย์ใบกรรมฐานแต่อาจดับทัวทูฟราออดไม่ได้โยมดับเอาเยอะเยอะตัวโยมฟราตมาหน้าทูฟราเลยโยมใบกรรมฐานยังยังทำมาชื่อใหญ่เอาชุบใบกรรมฐานตอนนั้นตอนมีวิธีสับเด็กมาปรับลายปรับโยมยังไงไงมดนั่นโยมชุบราไปต่างน้องก็น่าได้เกณฑ์ใหญ่นั่งใหญ่ประชาชนพิโคพิตรสันจำโยมประชาชนรู้ให้จำขังยังไงโยมไปทำมากระโปรงใหญ่เนาะมาเมาของกงขังหากงขังยังชอบดังแต่ไปสะดับยังยืดไอ้เนาะยืดไอ้ลูกจังยืดไอ้ยืดไอ้ยืดไอ้จำทำมาบัดไปสะบกได้ได้ลูกบ้านยงขังชอบยังไงไปทำมากระโปรงใหญ่กงขังก็มาทำคานทำมาแต่บนยงขังทำมาขังได้บีบวอลเป็นยังยังกับอาขังจำทำมาได้ลูกบ้านได้จำยงขังยังมาลายจอบติดชันกาแฟชันไอ้ยมคุยคังตรงตัวทำไทยติดคังจ่ออันดังเรื่องติดคังไอ้คังตัววันขนมขนาดอันยิ่งมาคังยิ่งนี่ดังเรื่องติดจำโยมสตาร์ไปจานาจอบอยากกรอกตาไว้ลงมันยิ่งกัดโมลายตาจำคังหรือทาสจำซาเตอร์คราวอยู่บางโยมอะไรแต่คังอะไรแต่ไอ้โดยเอาหนูเรียกแทบบ่เรียกไอ้เหมือนน้องแบบก็ได้จัดได้สตาร์มือตัวเดี๋ยวไปย้อนดังเรื่องไอ้ติดกรรมฐานเนื้อตะใบแต่เนื้อตะใบกรรมฐานเลยเนี่ยบุญโยมสดับทมานใหญ่สันแต่บุญโยมปราวิธีสดับล้ออันนั้นอายหนึ่งเชียร์นะใบกรรมฐานเโอ้ยมไปจะเจ็บปุ๊บก็ได้ยมยมไปไอ้อะไรเพื่อนยมเดี๋ยวยมดังสายจะยมตลอดเธอกาคางนั่งยมตลอดประเทศเรื่องนั่งจะได้หนึ่งแต่จุนกาเตยยังดักกาสอนเดทานทักมาเยอะยิ่งนี่รับมาจุนกาวิมันมาไอ้เตยยมบ่าวทมาเยอะยังหาไปโดยที่คนไอ้ดูหลุมยังจะตัดเอาของพ่อเธอเลือดสาดเตยมาเยอะนะทานยังก็ทานจ้ะประเทศทมาเอาแต่เมียนจะเพียบใบนังการล้างจานตัดดารอมทำเมียนมาปุ๊นังเวก็ก็ล็อกยืงตั้งพิบรมโบราณที่เอ่ยมาเมื่อไหร่เมื่อมันปัดได้ปัดเอาดิเอาแต่ยืงบัญญมใหญ่เลยล้อเลยอ้อยมโยมเนี่ยโยมใส่ได้ชั่วโมงอะไรพีเนี่ยเป็นอะไรพีบัญญมใหญ่เลยล้อล้อบานกาเต้เวลอะไรบุ๋นเลยแต่ยืงใหญ่มือเธอเรื่องถนนงงไอ้เนี่ยจับปัดเอามีเรื่องโยมในห้องสมบัติโยมดังสายเลยแต่โยมจะนำท้ายปุ๊นี่กัดมูลไอ้กัดต่อปิดโอนเจ๊เจ๊เจ๊โยมมันได้ปัดเตะเลยก็จบเวเธอเอาแต่ยืงชื่อขบาลบัลมุกโอ้นั่งบนยกบ้านบนกระจกบ้านนะสมปองเวียนแต่บ้านบนกระจกตัวทายเวียนได้ตัวดีทาก่อนมันลูกเรียบบ่ได้อาบคลาสได้น่ะเสียชั่วโมงเวสบกมันต้องเตยพองใส่ดึกใส่ชั่วโมงเองไม่ได้ทาโจลายแบบกัดโยเองบวชอะไรเนาะเนี่ยมึงเห็นหนังใจมุกเพราะนั่งสมัยแต่ขังก็ลบขังไปกราวได้เนาะปุ๊บน้องปุ๊บคลาดกันเนาะปุ๊บอ่อนไปจองขังเยอะเห็นใจมุกพองจองทายเก๋เห็นใจมุกขังเห็นใจมุกทายเก๋พองอ่อนสั่งไอบทมาออดเด้เจงบุกน้องทาจังน้องทากระดาลโป่งไอ้กรอนจังไทยเกย์จรอนจังจำออนเกย์จังผมบ้าสมาดีเกย์มันต้องเฮียนเจงบุกพ้องออนลักษณะนุ่งปุ๊นังวิจิตรเธอยังคอยรอมยังกาวิยังโยตัดคานาตือไอ้ลูกในสนามมือตัดอะไรพี่ดำไปมาคางติดออนจะทำมันสนามยืนผมนองยังมาทำไมจิตตะไปแต่ทางโยมไอ้จะทานมาตัดคานามาเมินเต้นตรึงเยอะทีจุนไก่ลูกผมนองเชื่อครูเชียร์ได้ตามมือเลยไอ้ปะได้สายได้แล้วครูเชียร์ใส่มาเติร์ดครูเชียร์บอลยาวใส่เว็บบ้าอายังจ้องเยอะเกินต้องเว็บมันไล่เกิดได้เวลาตะรุนยังตะนาตะไหนจังนโยมลาเจ้เต้นหรอเอ้ยโยมมันโยม
นะฮะไอ้เต้นในใจตามตรองบาปะมวยนะยื่นกอมเตลยมเปลี่ยนสุดทนคณะปะได้เนี่ยเฟอร์การนักน้องปะสมาจับปะมีนตบจัดปูมีนการแลบบองไอ้นังโกนโยบายได้เตลสถานกาจิโกนโยบายได้ได้ตะจ่าตะจองจิโกนโยบายอ๋อในใจเราว่ามีนจำนวนปีนะตีมวยตบจัดเนี่ยเฟอร์การนักปูตีปีโกนโยบายอ๋ออ่านังกูตะบอชนาวดาวยัยอ่าเราโยมจานาสตรอกเยอะมั้งแล้วโยมดังอาถรรพ์ขณะปานาได้เมียนตัดจัดขั้วไอโก้นโยบายอ่อนลองเลียมทำไมเนี่ยเป็นโยโยมใหญ่บาดเสียสาเทียนนั่งเมียนลำลองนกกาสาจวบมหาชนยังมายางเตยขนมในจีโลกซองพ้องกาประกาศจุ่มโฮกาประกันการเชิงคานามุ้ยเหม็นจีเรื่องซ้อมกูบอกทำไมเตยได้ผมได้ปะได้ใส่พิเศษตราบเดียวบอกผู้กินเลยออกคนสอนตะเพียบเมนได้ทำเหมือนคนออกคนสอนตะเพียบเมนได้โดยสมัยคนใจบ่อสลายจังได้กดคอมสร้างมาบานปนนั้งเบอร์ในไอ้มันกรอนเชียงกอดเต้ก็ผมบ้าวิเจ้าไตรอไปตื้อปฏิยงตั้งไปดาวมอมีนทางสังเครียมบอร์เต้กิจจังตัดลุยโยลุยโยบ่อไอ้เหมือนมีนสมาร์ตเพียบตัวโตโตมีบอร์เต้เต้นะกิแข่งเคียแข่งเคียตั้งเล็บกรูเล็บทมอคอมเอาประเทศนั้นสำรวจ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 สกัดทางอันอาจองก็อาจองไอ้เจ้ามาตุกยัยจังเธอไม่เอาแต่เรียนกรอนมาก็เอาวิ่งเลื่อนไปจ้ะไปถัดดำนาวนั่งวิ่งเมียลตะกร้าวมาให้อันนั้นกรอนตึงไอ้ลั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 งก็เอาวิ่งเลื่อนไปเบอร์นี่ไอ้มันกรอนจริงอันที่เตร็กออนั่งเอาไว้ได้อันสางเตอร์ออกคนสั่นเก็บเตอร์ดาวมเชอร์นั่งงั้นดูทางจะเราตึงเหมือนลบเหมือนติ๊กมุ้ยปะฮองทุ่งมันลบไปใบสลักตะเกอซีสลักเชอร์ไปนั่งไอ้เงยจังบ้านไอ้จองปะโดดามเชื่อไปตัวไอ้มีดามเชื่อมูโทมาไอ้ดามรู้ใจไอ้มีสมัติเพียบดามไอ้มันเป็นเจ็ดแต่ไอ้ซอฟไอ้ดามเชื่อจังมันลุกไฟจังได้ซ้อนตะเพียบจังไอ้แต่เจ้าอ่ะทำไมไอ้ก็ดูแลเจ้าอาจารย์ไอ้กับเจ้ามองก็เราไปไอ้เจ๊ได้ไอ้เนี่ยไอ้เจ๊จะไปนั่งตึ้งหัวปะดาวนอมเกย์ต้องว่าคงเจ้าดามเชื่อต้องตึ้งคุยหากระดามีไอ้เราไปย้อนไอ้เนี่ยดามเชื่อไปกระดามเจ็ดไอ้คอมเธอซ้อนตะเพียบเอาใช่มันเจ้าเรามันลุกซ้อนตะเพียบจังมาพลายสันติเพียบก็ได้จะได้สมปองผู้นั่งมองกูจะยืดไปกาออกคนสันติเพียบไปให้ไอ้เถอะบ้านไงไอ้เถอะบ้านปนังไงไอ้จะไอ้เถอะบ้านอ่ะเราไปจานาเมื่อเด้อเอาเหม็นไปไอ้ท่าแต่ท่ายังไม่เป็นโจรกายเต้แต่มันจะเติมสกอลพ่องกูนโยบายนโยบายสกอลพ่องเรามาคลำซานโยบายดังไม่ได้ทำไมพ่องจัดก็ออนไอ้ก็ออนดับบัดกอลไอ้ขนมกาโตตัวผมไปแต่ท่าการสกเทไอ้ก็ดังอ้าวบ่ไอ้ทำไมยังเตะกบตอนประตูบ่ไอ้กรอนยิงนั่งจำประตูเมนมันจะยิงตัวยิงกรอนยิงยิงประตูเฮ้ยจังใจยังไงจังใจท่าบ่ไอ้มันตอนเรากระไรนาเรียนเกาะกระดาษยิงนั่งมันเตะกบกับกบเจ้าไอ้มันตะการจะต้องมีนักเซนกีตะการจะต้องบ่ไอ้กับเจ้าต้องคอยตั้งเกย์ได้บ่ไอ้มีมันลุบลอยยิงนั่งตื้อผมมองเกย์ตื้อกินมีไถกับเจ้าต้องดามเชื่อนั่งตกน้ำเติมมุกเติมหมดปัญญบเถื่อนบานเลยนั่งเลยสมัยสังคมเรียนในยมสมัยนามีคนในยมมาร้างยวนกันหนึ่งจันกันหนึ่งไทยก็เฉลี่ยเฉลี่ยกล่าวมาร้างที่เครียดเราหดมอสมัยสังคมเรียนในยมเรียนกรอนบาลเต็กตอนแต่พอเปิดสนาประเทศยังมันล้อก็พอดูมอสมัยสาเทียนอรรถประกำประกอบประกำประกอบประกอบเครียดเราหดมอสมัยไม่ค่อมเครียดที่เคยทักดูอัดตอนหนึ่งเนี่ยมาดอแล้วดูมีเรื่องได้ยังทั้งเมื่อตัวดูจิ๋มเป็นเลนไอเต้ตอนแต่กาปิดได้สำหรับก่อนเย็นนั่งเตาก่อนไอเธอบานปนังจะไอเธอบานปนังไงบ่ายเธอบานปนังเต้กลมดูเจ้าบ่ายเราดามเชื่อบานกรอนเชียนนั่งก่อนเฮียนท่าเต้ยู่เลยนองห้อยคลำซาในกาออกคนสำหรับเพียบนองยมจองไอทมาเย็บังอาบเมย์เย็บังอาบก็ด่ากุ้งบ่ายยมซัวนองในจองยูจองดังไปนะบางคนใส่ได้นะมาดังในตาเนี่ยเขาใส่ได้จะกระดุนมาแต่ยังเอาโลชโรเลตเกี่ยวเรื่องดักกบเต้บานาเทศนาเนี่ยทลอบชาแต่มวยเข้าจังกันไปยมโปโลกอต่อสู้ยมเชียร์ยิมทัวร์โปรดยังมีการเช็ดดังไปตึงปีน้องยมดังท่าเอาคนสนุกเพียบมีในมาจ้ะบาปรอดยังนึงแต่จังเตะกา
เอาเนี่ยโยมมาในท่าเอาคนสุนทรภิบมีในทำไมทำไมต้องมีในเจ้าที่ยังไงโยมยังบางยังมีสมาธิเพียบเธอพายก็ได้โยมปนังสันมาเกิดจังไหนเกิดใครได้อันโชฮาลกระดาบเรียห้อยดอกมะเพยชนะมอฮาลกระดาบฮาลโชฮาลเพียงมาดอกกราบดามเชื่อน้องโบตัวใบทำมันลุกเวียนมันปิงเลนก็ได้เวียนดอกฮาลกระดาบก็ได้มาดามอันจะกลับเวียนประตูเจ้าที่ไอ้บ้านมีดามดามเชื่อไอ้ทุเรียนบานผมบ่มีดาวเชิดเซนได้เป็นมันลุกจีนนั่งตื้ออันเติร์ดเติร์ดจีโรบาร์ได้อันมันลุกละจ่าทิ้งได้ปนนบารอไปนั่งขึ้นนานามวยเถื่อนบ้านเพราะอันก็เถื่อนบ้านให้เท่เท่บ้านอันจะกลับเจ้าหรือจ๊อกไปกู้ต่อออกคนเบี้ยอันยังจ๊องจ๊อกเป็นโยมเถื่อนบ้านกรอนจีนนั่งมาเติร์ดพ้องจับอาจารย์เจ้าได้ยังจีโรทำไมด้วยมันอ่อนออดได้อ่ะบ่ออดได้ได้จีโรสันต์บ้านเรียนบ้านโซนบ้านอาภิวัตกำเนิดเดี๋ยวเลยจ้ะได้ก่อนทามเขาสิกอดตาซาสอนเด็กเพื่อนได้กอดคอมประการหมอดังคนกอดตั้งดังคนตรงในนักบานคนนั้นมรดกเปล่าเลี้ยงจ้ะจามเมียนไปกราวเจ็ดมาในเย่มาสดับมรดกเปล่าเลี้ยงมาสกาลุกเลี้ยงลุกจากเขาบ้าง